네, 이 편 바로 찍을게요. 뽀롱을 노리를요. 아, 근데 요새로 가는 게 더 이득이야, 확실히. 아, 근데 저희가 더 이득인가? 아, 어디가 이득인지 모르겠어. 일단 여기로 가는 건 맞긴 맞는데. 여기로 가야 되는데. 그럼 이렇게 가야 되네. 거의 됐다. 아, 저기도 꽤 되네. 오. 뭐야, 이거. 동물인가? 철. 철. 타이어를 하나 캤는데, 타이어 좀 더 켜야 돼. 아, 뜨거. 응? 금이구나. 다이아 인주. 응? 이런 데도 있었네. 웬 꽃? 철. 여기랑 저기랑 이어지는구나. 아, 이어지는 거 아니구나. 일단 금. 황금 사과를 구면 만들었던가. 이거 하트 크리스탈도 넣었는데, 하트 크리스탈이 잘 안 보이네요. 이거는, 뭐야 또 이거? 자이언트? 그건 나가 아니야, 나가? 나가 아닌가? 이건 그 육보. 일단은 그게 어디인지 봐야 돼. 이건 누구야? 본템이 너무 많아. 아, 이 금 개로 바꿨네. 아이, 금 개로 바뀌었네, 이게. 아니, 이거 끝이야? 여기 더 많은 게 더 이득이네. 아니다, 저기서, 저 협곡 아니야, 근데? 여기 말고. 여기로 가야 되나, 그럼? 밑인가, 이거? 위엔가? 박쥐 소리 들린다.
여긴가? 되었으면 좋겠는데, 베드락. 그럼 위인가? 아휴, 역시. 여기가 거기 아니야? 금. 또 금. 채소 좀 구해야겠다. 이렇게 해서 이거를 여기 밑에 넣고. 빨리 구워져라. 어떻게 놓고 침대. 데이터. 오, 3개. 나 3개 더 있었네. 그냥 시해졌고. 와, 시해져 끄니까 진짜 환상인데. 렉 하나도 안 걸려. 시해져 끄는 게 훨씬 낫네. 일단은 시해져 끄고, 여기저기 돌아다니보자. 렉 걸려. 갑자기 왜 렉 걸렸었지? 뚠뚠뚠뚠뚠뚠뚠뚠뚠 이걸 보시면 절을 하셔야 됩니다. 예, 절해주시고 그리고 캡니다. 그리고 먹고 그리고 먹습니다. 피가 찹니다. 하하. 이 피 차죠? 여기 뭐가 있어 여기. 이거 수상해. 8개로 이거 만들고 얘 6개 되고 한 번씩 렉이 걸려 이게. 여기 위로 가는 데고. 야, 이거 황혼의숲에서 이거 피 타는 게 정말 좋거든요. 절이라고 안 갑니다. 그래요. 저만 절하면 되지만. 절. 이런 데는 여기 자갈 좀 봐보시면 좀 이따 보여드릴게요. 네, 이거 스마트폰 있을 때 체력 봐. 이거 체력이 가린다. 그리고 Y가 20. 나도 이제 길치에서 조금 벗어나는 건가. 석탄 8개 한 세트니까 나 갑바 벗고 있었네? 갑바 이걸로 필수 맞추고. 야, 근데 이거 다이아보다 작게 하는 거거든요? 다이아보다 더 희귀한 거예요, 이게. 근데 다이아가 지금 더 중요한 것 같은데, 이거 하트 크리스탈은 좀 이따가 좀 하다 보면 나올 것 같네. 그래도 뭐, 없는 것보단 낫지, 체력. 레드스톤이라. 청금석? 지금 석탄이 없는데, 이게. 깜짝아. 이거 막아놔야겠어, 이걸.
한 세트. 어, 어, 다야. 저기, 제 동굴 있다. 100%는 아니지만, 그래, 동굴 있을 것 같다. 뭐야? 응? 석탄? 석탄 부족으로 사망할 뻔했는데, 석탄이. 석탄. 석탄. 근데 동굴 뒤져보다 보면은 석탄, 나오는 게 석탄이지만, 그래도. 나무는 지금 충분해. 지금 다이아를 좀 많이 캐고 가야 되는데, 이거. 이거 다이아가 안 나와가지고, 이거, 허허. 다이아 하나밖에 안 나와, 근데? 와. 다이아 하나는 좀 심했다. 레드스톤 캐면 다이아 나올 것 같은데. 한 번씩 레드스톤 캐면 다이아 나오는 기적 같은 일도 한 번씩 일어나서. 철은 많으면 좋으니까 같이 가자. 이거 마크를 좀 해보다 보면은 광집에 철이 대충 이렇게 놓여 있어요. 그러면 한 번씩 여기 이거 뒤에 이렇게 돼 있고 이게 돌이라고 치면 이렇게 되는 경우도 있어요. 근데 사람들은 거의 이것만 켜고 그냥 가는데 이런데 딱 캐보면은 좀 이런 털이 좀 나오거든요. 그래서 샅샅이 지져보세요. 근데 철 많으면 우리 집 어디였더라? 집 까먹었다. 우리 집이 여기였나? 철 말고 집. 우리 집이 어딨더러? 여기네. 따라 얘 맞나? 이? 용암 너네 말고 털. 솔직히 그 집에 철 많았는데. 여기 있네. 난 석탄 때문에 안 버린 거야. 이 동굴에 다이아 있을 것 같은데 없어. 금이 많이 나온다 이거. 이거 금 몇 개지? 금 15개. 16개 하나만 더. 그럼 황금사가 2개 만들 수 있는데 근데 황금사가 필요는 없지만. 여기로 가면은 별로 나올 것도 없을 것 같지만 철. Y 몇이야? 이거 Y12 계속 해야겠네. Y11에서 켜야 되겠네. Y7에서 켜자. Y7. 바로 레드스톤? 삘이 좋아, 이거. 이를 좀 가보다가 레드스톤 보면, 레드스톤 있네. 여기 어딘가에 동굴 있다는 뜻인데. 아닌가? 근데 있어도 별로 문제는 없으니까. 그흠.
가서 도움 될 건 없지만 그래도. 아니, 여기로 쭉 파는데 레드스타가 그게 없어? 다이아몬드 나와라, 다이아몬드 나와라, 다이아몬드 나와라. 다이아몬드 이거 캐는 거 보여줘야 되는데 이것도 영상 끈거 해야 되나? 금? 이제 황금사가 2개 만들 수 있겠네. 이거 이미 그거 다이아를 놓쳤다는 뜻인데 이건. 여기서 여기를 좀 가볼까? 뭔가 저 용암에 다이아 있을 것 같은데. 여기 다이아 있어. 아이, 그거 레스톤 있어. 삐리, 그래, 이거. 저 용암 소리 들리죠? 씨. 깜짝아. 나 죽은 줄 알았어. 잠깐. 이렇게 해서, 이렇게 하고, 이렇게 해서, 딱. 레스톤? 레스톤 말면 무조건 믿어서 안 되지만. 레스톤, 여기로 가는 건 맞는 것 같아. 여기로 쭉 가보자. 이거 몇이냐? Y9? 야, 여기로 좀 삐리 레드스톤 있다. 그거 있을 것 같은데. 있을 것 같은데 없어. 다이아 좀 나와라. 아니, 끊고 해야겠네. 20분인데. 다른 동물들은 이제 다 그냥 놓칠게요. 금 빼고는. 금이라한테, 아니, 이런 게 있어. 놀리는 거냐, 레드스톤? 여기로 가면은 있을 것 같긴 한데. 있긴 있다니까요, 여기 다이아 근처에. 한 번씩 레스토 밑에 있을 경우도 있던데, 없네. 그러니까 아무래도 끊었다 킬게요. 끊었다는 말은 일시정지한다는 뜻이에요. 드디어 찾았습니다. 얼마나 걸려고요? 1 다이아, 2 다이아, 3 다이아, 4 다이아. 와, 이거 8 다이아. 주위 한번 더 보죠. 다이아 근처에 다이아가 있다는 그런 것도 있잖아. 오씨! 바로 밑에 용암 있죠? 여기로 가야겠다. 여기로 가볼까? 아니다. 와우! 세어보죠? 1 다이아,
투 다이아, 쓰레이 다이아. 보세요, 여기 레드스톤 이런데 위태 이런 것도 있어요. 일단 오씨! 호우. 일단 올라갈게요. 신의 노자. 끝. 아, 이래서 렉이 좀 더 걸린 거구나. 근데 뭐 난 이제 좀 많이 해도 됐다. 이거 어떻게 만드냐? 일단 집을 대충 여기 평지인데 여기다 만들죠. 보십시오. 둘, 셋, 넷, 다섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘 딱 하시고 물이 필요해, 물. 저기다가 하자. 아닌가. 꽃 종류를 딱 놓고, 와! 여기 주위에 집하나 줍시죠. 전 대충 집는다고 했습니다. 한 세트로 지어지겠지? 요만하면 돼, 집은. 이챈트장이야 또, 밖도 안 됐고. 집을 그렇게 꾸밀 필요는 없단다. 나무를 좀 섞어야겠구먼. 일단은 여기에서 방송 다 올려줬네요. 일단 여기에서 방송 마치겠고요. 다음 시간에 봅시다. 뿅.